ไม่เป็นไร หอบลูกไปด้วย พี่วูดดี้ นั่งอยู่สี่คนนี่ไม่มีใครแต่งสักคนเลยพี่ ครับ สวัสดีครับต้น โอ้โห จำไม่ได้ ต้นมันผอมลงเปล่าวะ ใช่ไหม พี่ไปเจอผมนาน เออ ผอมลงนะนี่ เมื่อก่อนอ้วนกว่านี้เนาะ มดดำ มีเมียพี่ โอ้ นานมาแล้ว ต้น ใช่ไหม อีใบตอง เออ รู้ว่าแกตามมาหรือเปล่า ตามมาเหรอ เพราะว่า ต้น ต้น น้องใบตองแล้วนะ ฮะ แฟนต้นน่ะ แฟนที่ไหน เมีย เมีย มันน่ารักมาก บอกลองถือต้นให้แม่หน่อย ถือต้นหน่อย เลียต้น เลีย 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 ตลกเว้ย คุยให้หน่อย คุยให้หน่อยวะ ส่งให้กล้องหน่อย ส่งให้กล้องหน่อย ส่งให้กล้อง